皆様ご起立ください。자리에서 일어나 주십시오. 今日の 聖書朗読は 여현준 先生です. 오늘 성경 봉독은 여현준 선생님입니다.本日の御言葉、ヨハネによる福音書1章1節から5節。はじめに言葉があった。言葉は神と共にあった。言葉は神であった。この言葉ははじめに神と共にあった。万物は言葉によってなった。なったもので言葉によらずになったものは何一つなかった。言葉のうちに命があった。命は人間を照らす光であった。光は暗闇の中で輝いている。暗闇は光を理解しなかった。アーメン。皆様ご着席ください. 자리에 앉아 주십시오. 세키오노 스타일 카타와 박성준伝道師です. 말씀 전해 주실 분은 박성준 전도사님입니다. 세키오노 다이모크와 히카리노 이에 데스. 설교 제목은 라이트하우스입니다. 많은 은혜 받으시길 바랍니다. 네, 기도하겠습니다. 사랑이 많으신 주님, 오늘도 우리가 이 자리에 예배를 위해 나오게 해주심에 愛のイ 감사드립니다. エス様、私たちが今日もこの場所に来られることが来るようにしてくださって本当に感謝いたします。 오늘 우리 예배가 정말로 주님을 경험하는 예배 되게 하여 今日 주시옵고 の礼拝が本当に主を経験する礼拝になりますように。 정말로 오늘 받은 은혜를 가지고 마무리되는 한 해와 앞으로 다가올 한 해를 준비하게 하여 주시옵소서. 今日受けられた恵みでこの今年をちゃんと最後まで生きることができますように導いてください。 언제나 사랑이 많으신 예수님의 이름으로 愛の主 기도드렸습니다. イエス・キリストの皆によってお祈りいたします。アーメン。 아멘. 어느덧 추워진 날씨 가운데 한 해의 끝을 지나고 있습니다. でももう最近寒くなってもう今年も終わっていくんですね。 사실 교회력으로 하면 이미 한 해가 지나갔습니다. 実は教会歴ではもう1年が終わりました。 이번 주부터는 대림절이라는 새로운 절기로 한 해를 시작합니다. 今週からは大降雪そのアドベントっていう時期が始まります。 이 대림절은 예수님이 태어나기 전 4주 동안 그리스도가 오심을 기다리는 절기입니다. この大降雪はイエス様が生まれる前にその前の4週間イエス様を待つ時期ですね。 이 시기가 되면 교회뿐만 아니라 어느 곳을 가든 성탄절을 기다리는 설레임으로 가득한 것 같습니다. この時期になったら教会だけでなくどこに行ってもそのイエス様を待つクリスマスを待つ雰囲気でものすごく明るくなるんですね。 화려한 장식들이 길거리를 가득 메웁니다. 派手な飾りが街中にたくさんありますね。 반짝이는 조명과 들뜨고 흥겨운 분위기까지 우리 주위를 가득 메웁니다. その明るい照明とワクワクするその雰囲気でいっぱいになりますね。 심지어는 일본에서도 이러한 설레임이 보입니다. クリスチャンが少ない日本でもこのような明るい雰囲気がありますね。 이 사진은 제가 아는 전도사님이 주중에 후쿠오카에 가셨다가 텐진에서 보시고 보내주신 사진입니다. この写真は最近知り合いの伝道師が送ってくれた福岡天神の写真です。 사진 보여주세요. 정말 한국보다도 더 아름답게 꾸며놓은 것 같습니다. 韓国より綺麗美しい照明だと思います。 그런데 이러한 밝음은 정말로 우리 삶을 실제로 비추고 있나요? しかしこのような明るさが私たちの人生を照らしているんでしょうか皆さん。 이 화려한 조명들이 우리 마음에 있는 어둠을 사라지게 하고 この 있습니까? 街のこの綺麗な照明が私たちの心の中の暗闇まで照らしているんでしょうか。 성탄절이 다가올수록 거리는 더 화려해지고 설렘으로 가득 차 보입니다. クリスマスが近づければ近づくほどこの街はもっと派手になりワクワクさでいっぱいです。 그러나 그 안에 있는 현실은 반대일 때가 많습니다. しかし現実はそうではない時が多いですね。 사람들 마음속에 여전히 묵직한 불안이 자리 잡고 있습니다. 人たちの心の中にはまだ重い不安でいっぱいになる人もいらっしゃると思います。 가정 안에서의 문제와 관계의 문제들은 우리 주위에서 끊임없이 일어납니다. その家庭の中の問題と関係の中の問題は私たち人生の中で
絶えず行われますね。 전쟁에 관한 소식도 뉴스에서 끊임없이 보도가 됩니다. 戦争に対したものもニュースでずっと流されています。 세상은 빛나고 좋아 보이는 것들이 늘어가지만 정작 참된 빛 자체는 사라지고 있는 것 같습니다. この世の中はきれいな光でその満たされているように見えますが、本当に誠の光はだんだん消えているのではないかなと思っております。 그렇기에 대림절을 맞은 우리는 이 시대의 진정한 빛이 무엇인지를 다시 한번 생각하며 오늘 본문의 말씀을 살펴보고자 합니다. このようにアドベントを向かっている私たちはこのような今の時期の真の光が何、誠の光が何者かを再び考えながら今日の本文を見てみたいと思います。 오늘 본문은 먼저 말씀에 대하여 우리에게 이야기합니다. 今日の本文は言葉に対して語ってくれます。 1절의 말씀을 한번 다 같이 읽어보겠습니다. 一節の御言葉を読んでみましょうか。 태초엔 말씀이 계시니라. 이 말씀이 하나님과 함께 계셨으니 이 말씀은 곧 하나님이시라. はじめに言葉があった。言葉は神と共にあった。言葉は神であった。 요한이 복음서를 시작하면서 이러한 이야기를 한 이유가 있습니다. ヨハネが福音書を書きながら最初にこれを書いた理由があると思います。 이 복음서를 읽을 이들이 유대인들 사이에서 예수님을 믿는다는 이유로 그들의 공동체에게 배척을 당해야 했습니다. この福音書を読む人たちはその福音書を読むっていう理由だけでユダヤ人の共同体の中で排斥されなければならなかったんですね。 자신들의 친구들, 가족들, 고향에서 추방당한 사람들이었습니다. 自分の友達、家族、また故郷から追い出さなければならなかったんです。 신앙을 지킨다는 이유로 삶의 터전에서 밀려나야 했습니다. 信仰を守っているっていう理由だけで居場所を失ってしまったんですね。 그들은 의지할 수 있는 사람이 없었습니다. 彼らは頼る人さえもいなかったんです。 지금의 상황을 이겨내고 미래를 바라볼 여유조차 없었을 것입니다. 今の状況を乗り越えて未来を考える余裕さえもなかったんですね。 그들에게 어떠한 소망도 없어 보입니다. 彼らには希望もなかったんです。 그런 이들에게 요한은 그들에게 진짜 필요한 것이 무엇인지 오늘 이야기하는 것입니다. そのような人たちに今日ヨハネは何が必要なのかを教えてくれるんですね。 바로 말씀입니다. それが御言葉です。 본문에 나오는 말씀은 단순히 어떤 글이나 이야기를 이야기하는 것이 아닙니다. 今日の本文に出ている言葉っていう単語はただある文字や話のことではないですね。 이 말씀은 태초부터 있었다라고 합니다. この言葉は初めに言葉があったって書いています。 세상에 처음 이전부터 이 말씀이 있었다라는 것입니다. この世の中が始まる前から御言葉があったっていうことですね。 그리고 이 말씀은 하나님과 함께 있었습니다. そしてこの御言葉は神様と共にありました。 또한 요한은 이 말씀을 통해 모든 것이 만들어졌다고 말합니다. そして今日の本文のヨハネはその御言葉と共に全てのものが創造されたと言っています。 우리가 보는 세상, 땅, 하늘, 공기, 모든 생명, 이 모든 것들이 말씀 없이 만들어진 것이 없습니다. 今私たちが見るこの世の中の全てのもの、空気、地、天、全ての命が御言葉なしで作られたものはないと思います。 즉 이 말씀 안에는 세상과 우리의 삶을 살아가게 하는 힘과 생명이 담겨 있습니다. つまりこの御言葉の中にはこの世の中と私たちを生かす力と命が入っています。 오늘 본문은 태초에 말씀이 있었다. 그 말씀 안에 생명이 있다고 우리에게 말합니다. 今日の本文には初めに言葉があった。そしてその言葉の中で命があったと語ってくれます。 지금의 소망 없는 상황 가운데 우리가 붙잡아야 할 것은 이 말씀, 이 생명이라고 말합니다. 今このような希望のない現代社会の中で私たちが握らなければならないのはこの御言葉だと思います。 바로 예수 그리스도입니다. その御言葉はイエス・キリストです。 우리는 예수 그리스도를 통하여서만이 살아갈 수 있는 힘과 생명, 소망을 얻을 수 있습니다. 私たちはただイエス・キリストを通してだけ生きる力と希望を持つようになると思います。 그렇게 오늘 성경은 예수님을 사람들의 빛이라고 말합니다. 今日の聖書にはイエス様が人たちの光だと書いています。
비록 그들의 지금 상황이 한 치 앞도 보이지 않는 어둠 속에 있는 것 같다 할지라도 그 빛이 우리들의 어둠을 이겨낼 것이라 합니다. 今人々が彼らが何も見えない暗闇の中にあるように見えてもいるように見えてもイエス様という光が照らしてくれてその暗闇を乗り越えられるっていうように聖書には書いています。 지금의 상황이 어떠한 소망이 없어 보인다 할지라도 今の状況がどんな希望も見えない状況だとしても 참된 힘과 생명이 그들에게 이미 있다라고 말하고 있습니다. 誠の力と命がもうすでに彼らに与えられているということを聖書は語っています。 오늘날 우리에게도 동일합니다. 今日この現代社会を生きる私たちにも同じです。 세상의 조명과 화려함은 잠시 우리의 시선을 끌지만 그 안에 있는 어둠을 해결해 주지 못합니다. この世の中の照明と派手さはその時には派手に見える良いものとして見えるかもしれないんですが私たちの心の中の暗闇を照らしてくれることはできません。 더 밝아 보이는 것을 찾아다녀도 마음 한편 여전히 채워지지 않은 채 한편은 여전히 채워지지 않은 채 남아 있습니다. この世の中の良いと思われるものを追いかけていても私たちの心の中には満たされないところがあるわけですね。 그래서 지금도 우리는 참된 빛이 필요합니다. だからこそ私たちには誠の光が必要です。 우리를 비추고 우리를 살리고 우리의 길을 보여줄 수 있는 생명의 빛 예수 그리스도가 필요합니다. 私たちを照らし私たちを生かしてまた私たちの道を照らすことができる命の光イエス・キリストが私たちには必要です。 바로 그분만이 우리 삶의 깊은 곳 어둠을 몰아낼 수 있는 유일한 빛입니다. ただイエス様だけが私たちの心の中の暗闇を照らすことができる唯一の真理の光だと思います。 우리가 지금 지나고 있는 대림절은 우리에게 이러한 빛이 오셨음을 그리고 오늘날에도 여전히 그 빛이 우리에게 올 것임을 기다리는 절기입니다. 今私たちが過ごしているこのアドベントはこのようにイエス様が光として私たちに来られたこと、そしてその光がまた再び来られることを待つ季節時期であります。 이 말씀은 우리에게 여전히 생명입니다. この御言葉は今私たちに命になります。 이 빛은 여전히 우리를 어둠에서 구원해 줍니다. またこの光はまた私たちを暗闇から救ってくださると思います。 그렇다면 이 빛이 오늘날 우리에게 어떤 의미인지 영상을 통해 알아보았으면 だからこ 좋겠습니다. の光が今日現代社会を生きる私たちにどのような意味なのかをちょっと映像を見ながら一緒に考えたいと思います。 영상 보겠습니다. 世界に完璧な人はいるのでしょうか？いいえ、そんなことはありません。でも私たちの目には多くの人が本当にかっこよく見えるんですよね。あの人みたいになれたらいいな。そういう人たちもいます。どうして僕に似てるの？こんなに美しいスポットライトを浴びている今、どうやって見栄えがいいのでしょうか？どうもありがとうございます。両親と家族がここにいる。でも両親を傷つけるかもしれない過去の話を少し話して共有したいと思います。中学校でいじめられました。トイレに行くと殴られたりを気道を騙されたりすることが多いですが、それでも少しトラウマになっていると思います。傷は私でいっぱいだ。誰かの助けを借りて留学できました。でも家族は貧しく、私は教会の開拓に行きました。息子として実は学費をきちんと払えなかったので牧師の助けを借りて卒業しましたが、お金がなくて本当に悲しかったです。彼らは端々無視され、実際アメリカでお祈祷を貯めて働いたり何も持たずに暮らしている人々は教会から
常に阻害されています。なぜこの親のもとでこの人生を送らなければならないのか、なぜこんな傷を抱えて生きなければならないのか、自分のせいだと責めていますが、現実は変わっていません。同時に多くの罪も犯しました。こんな一瞬の喜び、一瞬の安堵、神を見つけられず、何度も遠ざかり、心は傷だらけでした。ちゃんと愛すことすらできなかった。愛されていなかったし、愛される方法も人間としてのあり方も知らなかった。その人間関係のせいで、その中でどうすればいいかわからない。何度も何度も傷つき続けました。見た目は綺麗ですか？これが今の私です。君が僕たちをどう見るか、僕をどう見るかもわからない。もっと痛かったらいいのに、綺麗ではありません。彼らは多くの罪も犯します。過去には多くの痛みと悲しみがあります。まだ克服できていないトラウマがたくさんあります。しかし聖書にはこう書かれています。我々はこの宝を7つの器の中に持っている。光の代わりに7つの器である。なぜなら偉大な力は、なぜならそれは神のものであり、私たちのものではないからです。この宝物がある。そして宝はどこに輝くのでしょうか？私が受けた傷やトラウマ、困難や痛み、そしてなぜそれが私をこんな風に駆り立てるのか。私が不満を言ったすべての要素を通じて彼は輝いている。みんな、私たちも完璧じゃないよね。みんな傷を負ってるよね。誰にでも痛みはあるよね。なぜ私の家族はこんな風なのでしょうか。なぜこんな家族に生まれたのか。なぜ私はこんな風なのでしょうか。何度も戻ってくる。でも今あるのは何だろう。私はキリストがいます。ローマ人への手紙第章にはこう書かれています。グレゴの精神がなければあなたはギリシャ人ではありません。言い換えれば、すべてのギリシャ人はギリシャ一人の精神を持っているのです。そしてそれはそのような傷ついた陶器の中に収められていると言われています。自慢したくないからです。偉大な力は神から来るので、私は傲慢にならないようにする。そして傷だと思っていた穴を通して同じ傷を持つ者たちを癒す。かつては傷だったものが今やワクチンとなり、私は今もそうした傷を負った人々を癒し続けています。みんな、神はあなたたちに同情している。それは神が私たちと同じ心を持ってこの地上を歩まれたからです。そして神も私たちに語りかけてくださいます。隣にいる隣人を愛しましょう。間もなく大逆転の夜は終わりを迎える。それはあなたの人生に戻るでしょう。いつも願いできることがあります。その人生のすぐ隣にいるあなたの友人、主の漁名において、あなたの隣にいるすべての家族を愛することを祝福します。私は主に拍手を捧げます。 AI로 만든 영상이라 조금 일본어가 어색한 것 같습니다. AI で作られた映像でちょっと日本語が変なところもあったかもしれないんですね。
방금 영상에서처럼 빛은 단순히 우리를 비칠 뿐 아니라 우리 안에 들어오셨습니다. さっきの映像でご覧になったように、光は単純に私たちを照らすだけではなく、私の中に入りました。 올 한 해 우리 성도님들은 어떤 한 해를 보내셨나요? 今年皆さんはどのような一年を過ごしましたか？ 관계 가운데 때로는 상처를 입기도 하셨을 수 있습니다. 人たちの関係の中で傷つけられた方もいらっしゃるかもしれないですね。 어쩔 수 없는 상황 가운데에서 낙심하고 좌절했던 순간들도 있을 수 있습니다. どうしようもできない状況の中で落胆して挫折した瞬間もあるかもしれません。 삶이 어둡다고 느껴지는 순간들도 있었습니다. 人生が暗いと思った瞬間もあったかもしれないですね。 그러나 그렇다 할지라도 우리에게는 빛이 있습니다. しかしそのような時にも私たちの中には光があります。 5절의 말씀 같이 本日の 읽겠습니다. 御言葉一緒に読みたいと思います。 빛이 어둠에 빛이 돼 어둠이 깨닫지 못하더라. 光は暗闇の中で輝いている。暗闇は光を理解しなかった。 한글 성경에서는 깨닫지 못하더라고 번역되었지만 다른 번역을 보면 이런 말이 됩니다. 韓国の聖書では理解しなかったって書いていますが、他のところを見たら違う翻訳もあります。 다시 한번 一緒に読ん 읽어보겠습니다. でみましょう。 그 빛이 어둠 속에서 비치니 어둠이 그 빛을 이기지 못하였다. 光は闇の中で輝いている。闇は光に勝てなかった。 그 빛은 오늘날 우리에게 단지 위로의 말이 아니라 실제로 역사하는 능력입니다. その光はただ私たちを慰める言葉ではなく、実際に働いてくださる能力であります。 예수 그리스도는 단순히 과거에 오셨던 분만이 아니라 지금 이 순간에도 우리 가운데 임하시고 우리의 어둠을 이기시는 분입니다. イエス様は単純に2000年前に来られた方だけではなく、今もこの瞬間にも私たちの心の中に臨在し、私たちの暗闇を照らしてくださるお方です。 그래서 우리는 우리의 상황과 관계없이 그분께 소망을 둘 수 있습니다. だから私たちは私たちの状況に構わず、私たちはイエス様に希望を持つことができます。 환경은 무너져도 관계는 흔들려도 감정은 요동쳐도 빛이신 예수님은 변하지 않으십니다. 環境が変わっても、関係が揺らんでも、感情が激しくなっても、光であるイエス様は変わらないお方です。 그리고 우리가 그 빛을 우리 마음 가운데에 받아들일 때에 주님은 우리를 통해 주님의 빛을 내실 것입니다. そしてその光であるイエス様を、私たちがそのイエス様を心の中で受けるとき、主は私たちを通して光を照らしてくださいます。 오늘 설교의 제목을 라이트하우스라고 지었습니다. 今日の説教の題目はライトハウスと書きました。 라이트는 빛을, 하우스는 집을 뜻합니다. ライトは光、ハウスは家っていう意味の単語ですね。 그래서 저 단어를 그대로 읽으면 빛의 집이 됩니다. だからその単語をそのまま読むと光の家っていう意味になります。 우리가 이 세상 가운데 예수님을 우리 마음 가운데 빛으로 받아들이고 예배하기 위해 모인다면 교회는 빛들의 집이 됩니다. 私たちがこの世の中でイエス様を私たちの心の中で光として受けられて、私たちが礼拝のために集まったら、その集まった場所、教会は光の家になります。 그리고 우리가 교회로서 이 땅과 일본을 위해 함께 기도하며 예수님처럼 사랑할 때 우리는 이 땅 가운데에서 저 두 단어가 합쳐진 라이트하우스 등대가 됩니다. そして私たちが教会でこの世の中のために、この地のために、日本のためにイエス様のように愛しながら祈るとき、私たちこの世の中であの団子のようにライトハウス、灯台っていう意味になります。 그리고 우리가 등대가 되었을 때 우리 교회를 통해 이 땅과 일본 땅 위에 주님의 빛이 드러날 것입니다. そして私たちがそのように灯台になったとき、その私たちを通してこの世の中と日本の地にイエス様の光が現れると思います。 그리고 우리 교회가 그 빛을 따라 사람들이 주님께 나오는 선교하는 교회가 될 것입니다. そして私たちの教会がそのような時宣教する教会になれると思います。 마지막으로 성경 한 절 더 읽고 마무리하겠습니다. 最後御言葉をもう一個読んでみたいと思います。
같이 읽겠습니다. 일어나라 빛을 발하라 이는 네 빛이 이르렀고 여호와의 영광이 내 위에 임하였음이니라. 아멘. アーメン。起きよ光を放ってあなたの光が来て主の栄光があなたの上に昇ったのだから。 대림절은 우리가 다시 빛을 붙잡는 절기입니다. アドベントは私たちがもう一回その光を握る時期だと思います。 어둠이 깊을수록 빛은 더 선명하게 빛납니다. 闇が深ければ深いほど光はもっと鮮明に現れます。 그리고 그 빛을 비추는 사람들이 모인 곳이 바로 교회입니다. そしてその光を照らす人たちが集まったところが教会です。 우리는 세상 속에 세워진 작은 등대이며 일본 땅을 밝히는 하나님의 빛의 집입니다. そして私たちはこの世の中で建てられた小さい灯台でもあり、そしてこの世の中を照らす光の家にもなります。 정말로 얼마 남지 않은 올해와 다가올 새로운 한 해를 준비하며 우리 일본 선교교회가 일어나 빛을 발하는 교회가 될 수 있도록 함께 기도와 예배로 든든히 세워져 가길 바랍니다. また新しい年を迎える私たちが本当に世の中の光として生きていくことができますように、礼拝と祈りでまた生きていくことができますように切に願っております。 기도하겠습니다. 祈ります。 사랑과 은혜가 풍성하신 하나님, 愛と恵みが豊かな父なる神様、 오늘 말씀을 통해 태초부터 계셨고 지금도 역사하시는 생명의 말씀, 今日の御言葉を通して初めからいらっしゃって今も働いてください命の御言葉、 빛 대신 예수 그리스도를 다시 보게 하시니 その 감사드립니다. 光になったイエス・キリストをまた見つめることができるようにさせてくださって感謝いたします。 어둠이 짙게 들이우는 시대 가운데에서도 주님은 여전히 빛으로 오셔서 우리를 비추시고 この闇の時代の中でも主はまた光として来られて私たちを照らしてくださり、 우리를 살게 하시며 진리의 길로 인도하심을 고백합니다. 私たちを生かしまた真理の道に導いてくださったことを告白します。 주님, 때로 우리는 세상의 어둠과 문제들 앞에서 마음이 흔들리고 主よ私たちはまた世の中の闇と問題の中で心が揺らがれて、 빛이 아니라 어둠을 더 크게 보며 두려워할 때가 많습니다. 光ではなく暗闇を見ながら恐れる時が多いです。 그러나 오늘 말씀처럼 빛은 어둠에 의해 결코 지지 않음을 믿습니다. しかし今日の御言葉のように光は闇に負けることがないことを私たちは信じております。 우리가 주님을 따르는 한 우리의 삶은 다시 살아나며 다시 일어서게 될 줄을 믿습니다. 私たちが主を従う限り私たちはまた生き返られまた立って乗り越えることができることを信じております。 주님, 우리 각자의 마음에 당신의 빛을 다시 밝혀 주옵소서. 主よ私たち一人一人の心の中にまた主の光を照らしてください。 그리고 그 빛을 품은 우리가 일본 땅을 밝히는 작은 등대가 되게 하옵소서. そしてその光を抱いた私たちがこの日本の地をこの世の中を照らす小さい灯台になりますように導いてください。 우리의 생각과 말과 행동 속에 예수님의 빛이 비추게 하시고 私たちの考えと言葉行動の中でイエス様の光が現れるように、 만나는 사람마다 주님의 따뜻함과 생명을 느끼게 하옵소서. 出会う人々に主の温かさと命を伝えることができますように導いてください。 가정에서, 직장에서, 교회에서, 그리고 우리가 서 있는 자리에서 어둠에 흔들리지 않는 빛의 사람으로 살아가게 そ 하옵소서. して家庭の中で学校の中で職場の中で教会の中で私たちがいるこの場所で闇の中でも光として生きていくことができますように導いてください。 마지막까지 우리와 동행하시는 예수 그리스도의 이름으로 기도드립니다. 最後まで私たちと共に歩んでくださるイエス・キリストに皆によってお祈りいたします。 아멘.